বাবা, ও বা, মেন্দি ভাই, বা। বিষয় কিতা, কিতা বিষয়? আমারে কও, কও। বিষয়টা কিতা কইতে বা? আমি অত কষ্ট করিয়া মাস্টর রাখিয়া লেখাপড়া করাইরাম। স্কুলো যায় না শুয়োরর বাচ্চা। ই কিতা শুয়োরর বাচ্চা স্কুলো যায় না। আমি বুঝি মেন্দি ভাই। এ বেটা, স্কুলো যাস না রে? স্যার, তারা মাতইন, তাইন বেতন দেইন না একদিন। এ বেটা, দিলাম না কোন দিন রে? বাবা মেন্দি ভাই, কিতা দেইন না, বুঝছি না। বেতন দেইন না, স্কুলর বেতন। স্কুলর বেতন দেইন না? টেকা দেওয়া লাগে না নি, তো টেকা দেইন না তাইন। মেন্দি ভাই, ইতা কিতা কয়? বেতন দেও না তার স্কুলর? দেই বা, দিরাম বা। ইদানিং একটু অসুবিধাত পড়ি গেছি। অউ 5-6 মাস ধরি বেতন আটকি গেছে। এর লাগি স্কুলো যাইতো না নি। আমি কইছি যে পরীক্ষাটা দিলা কুনুমন্তে, দিলাইলে আমি বেতনটা দিলাইমুনে। শুয়োরর বাচ্চা স্কুলো যায় না। হ্যাঁ? আমার সবটা শেষ, স্কুলো যাইতো না। ওই যে মেন্দি ভাই, বাও, আমি বুঝি। কিতা বেটা? কইন্নু 5-6 মাসর বেতন রইছে, হ্যাঁ? আমি স্কুলো গেলে স্যার তারা ডেইলি আমারে খালি খুঁজাইন। স্যার তারা খুঁজাইন? হয়, হয়। টেকার কথা কইন। আচ্ছা, বুঝছি মেন্দি ভাই। অখন আমি ই বিষয়টা বুঝরাম না মেন্দি ভাই। বাচ্চারে মারিয়া কিতা কুনু সমাধান অইবো নি, হ্যাঁ? তুমি স্কুলো বেতন দিলাইতায়। অখন কুন নিয়ম অইলো কি মাস্টর অকলর 5-6 মাসর বেতন অইলে পরীক্ষার সময় অইলে দিলাওয়া লাগে। অনেক সময় তারা ছাড় দেয়, অনেক সময় ছাড় দেয় না, দেখছি। আচ্ছা, বুঝছি। কথা লাগি তুমি আমারে তো কইতায় পারো মেন্দি ভাই, তুমি আমার নিজর একজন, বুঝছি না? তুমি আমারে কও না বুলে, "সুজিবুর, আমার ফুয়ারে থুড়া বেতনও দে রে বা, পরীক্ষার বেতনও লাগে।" এই দেখো, আমার লগে পয়সা নাই। কত বেটা? ধরো, ধরো মেন্দি ভাই, অউ 500 টেকা রাখো, স্কুলো বেতন দিও। আর তুই কাইলকে তো স্কুলো যাইস। আর ধর, কুনতা খাইলাইস, আমার বাংলো নাই রে, পুত রে। আচ্ছা রে ভাই। ধর। আচ্ছা, তে যাও মেন্দি ভাই। ওই যে বুঝছি মেন্দি ভাই, দিও মাস্টররে বেতন দিলে দিয়া। আচ্ছা ভাই। আর কুনুদিন বিপদ আপদ অইলে কইও, আমি আছি, সমস্যা নাই। ইটা লাগি কুনু চিন্তা করে নাই। ইটা কিতা? ওটা দিয়ে কুত্তা মারো নি মেন্দি ভাই? কিতা লাগাইলা? আটো বেটা, আটো। আটো। আমার স্কুলো যাইতো রে বা। স্কুলো যাইবো। আমি দিলাইমু, বেতন দিলাইমু। স্কুলো যাইও, স্কুলো রেগুলার যাইও, বুঝছো নি? লেখাপড়ার প্রতি কুন্তা নাই বেটা। ইনশাআল্লাহ, আমি সুজিবুরে আমরার কথা ফালাইতো না। বুঝছস নি? বাবা, ই তো আমরা ঠিক আছে, সুজিব ভাইর লাখান যদি একটা মানুষ আমরার মেম্বার অই যায়, অয়, অয়, অয়। তে তো ওয়ার্ডও উন্নয়ন অইবো, অয়, অয়, অয়। আমরার লাগি ভালা। অয়। আমরার লাগি ভালা। এ, মেন্দি ভাই। অয়, সুজিব ভাই। আসসালামু আলাইকুম। বও, ভালা আছো? বও, বও, বও। হাবিব। হাবিব, কিতা করে? ভালা আছো? ও তো ভাই, ভালা আছি ভাই। ও তো ভাই ভালা। আপনার খবর কিতা? মেন্দি ভাই, আইছি তুমার গেছে এক বড় আশা নিয়া। কও, আমার কথা রাখবায় নি? ই কিতা কও মেন্দি ভাই? তুমার কথা কুনুদিন ফালাইছি নি বা? কও, কও, কিতা কইতা কও। মেন্দি ভাই, কইলাও, ই ভরসা আমরার আছে, সুজিবুর ভাই আমরার কথা ফালাইতা নায়। না, আর বিশেষ করি তুমি যে জাগাত আইছো, অউ কথা ফালাইবা নি? সুজি, আইলাম যে তুমার গেছে আশা নিয়া, বলতে এলাকা নির্বাচন আইছে সামনে। কও মেন্দি ভাই। তেউ উপযুক্ত মানুষ, ভালা মানুষ মিলের না রে ভাই। এখন মেম্বার বানাইতাম, পাটা আইছে বিদেশ থাকি, আইয়া হে বুলে মেম্বার অইতো। এলাকার কুন্তাউ জানের না, বুঝের না। তুমি মানুষর লাগি সেবা দিছো, মানুষে তুমারে ভালোবাসের, বুঝছো নি? আশা করি আমরা নির্বাচনো যদি আই, মান সম্মান থাকবো। দয়া করিয়া তুমি মেম্বার খানো এখানো আইতায়। মেন্দি ভাই, ই কিতা কইরায়? হাবিব, আমারে দিয়া ইতা অইবো নি বা? ও কিতা খবর বা সুজি? তুমি আইতে অইবে, ভাইয়ে কইছি, তুমি আইতে অইবে। মেন্দি ভাই, অন্য কেউ অইলে কিন্তু আমি মত দিলাম না নে। এই যে মেম্বারি খেলাইবার আর মেম্বার অওয়ার, বুঝছো নি, মন মানসিকতা আমার আছলো না। মেন্দি ভাই, তুমি আইছো, হাবিবরে লইয়া আইছো, তে হকল ময় মুরব্বি অকলরে কইয়াও আইছো, মত লইয়া আইছো, অয়, অয়। হকলেও রাজি কইরায়। এই হিসাবে মেন্দি ভাই, যাও, আমি খেলাইলিমু মেম্বারি। ভাই, খুশি অইলাম ভাই। বুঝছো নি, খেলাইলিমু। আর ভাই, যেলা কইরা লগে আছো, অলা লগে থাকতে অইবা, হাবিব। হকলে খাইয়া কিন্তু আমার একলা দ্বারা মেম্বারি অওয়ার কিন্তু ইয়ে না, না। বুঝছো নি? এলাকার সবরে লইয়া, সবে যদি মায়া করে আর ভোট দেয়, তে অবশ্যই মেম্বার অই যিমু। তে মেন্দি ভাই, চা খাইলাম। হাবিব, হাবিব, তুমি হকলরে দাওয়াত দিও চাই আজকে আমার বাড়িত ইফতার। বুঝছো নি? আজকে তার সম্বন্ধে মাতবে, এরা তো কইছে না মুরব্বি হকলে, এর বাদে হকলরে দাওয়াত দিলাইমু, ওকে? চা খাইতাম না? চা খাইলাম, চা না, চা খাইমু না অন্য দিন ভাই, আমি খুশি অইলাম। সুজি, তুমি রেডি থাকো। মেন্দি ভাই। ওকে, ওকে ভাই, যাই গি। আচ্ছা ভাই, আল্লাহ হাফিজ। যাও মেন্দি ভাই। যাও। চলো, আমি ভাই, আইও, আইও। আরে ভাই। কবে? নির্বাচন তো আইলো রে। আর আচ্ছা, কইছস, হুন। ইলা তাহলে তো অইতো না রে ভাই। কেনে? ধান্দাটা বাখরা লাগবো। ধান্দা, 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 ধান্দা। এই, পাইছি। হুন, আমার কথা। যে আমরা এগুরে খাড়া করিলাই নির্বাচনো, বুঝছস নি? আর ওগু যদি টেকা পয়সা মাইরা না নে, আমরা ওদের পুরো রাতে ইয়া তা, বুঝছস নি? আমার লগে খালি থাকিস, আমার বুদ্ধি লইস, আমার। আচ্ছা, তারে, ও যে, ও ইয়োর নাই নিবে, ও, তুই। ওই, ওই। আচ্ছা, ওই, বন্ধু কিতা খবর? ও, দেখো, এই। বন্ধু কিতা করস? ওয়ালাইকুম সালাম। বালা আছো নি? ওই দেখো, তাহলে হাত মিলাই দে, ও, মিলাও, মিলাও। বালা নি রে, ওয়াদুদ? জি অয় ভাইসাব, বালা আছি। আপনে বালা আছইন নি? দেশো আইলা কুনদিন? আইছইন ভাইসাব, কয়েকদিন অই গেছে, বাক্কা কত দিন অই গেছে। আচ্ছা নি। আইছইন, অয়। ওই, দেশো তো আমি আইছি, ওই যার বাক্কা কয়েক হাফতা অই গেছে বে, কয়েক হাফতা অই গেছে, দেশো আইছি, কয়েক দেশ মারি আইছি। নাই নি বে, কয়েক দেশ মারি আইছি। হুন বে আতিক, ভাইসাব উবাও। দেশো আইছো, বালা অইছে। আজারি আর আমি একটা বইয়া পরামর্শ করছি। আমরা চাইরাম, আমরার গাঁওর মাঝে একজন মেম্বার খাড়া করতাম ওয়ার্ডো। অখন কু দেখছো নি? ভাইসাব যখন দেশো আইছো, খাড়া অই যাও। আল্লাহ ভরসা। দেখছো নি ভাইসাব? কিতা কবে, আজারি কিতা কইবে, আজারি কিতা? ইতা আমার মনর কথা কইছে। এক চাইরটা ভোট ভাইসাব। এরে, ও ভাইসাব, তে দেশো আইছো বালা অইছে ভাইসাব। অখন আমরার গাঁওত তো একজন, মানে, বালা একজন মেম্বারর দরকার, বুঝছো নি? তে অখন আমরা মনে মনে করি জানো নি ভাইসাব, আপনারেও খাড়া করিলিমু। কিতা কও দুধ? হ্যাঁ? তো অখন ঘটনা অইছে কিতা জানো নি ভাইসাব? আপনে মেম্বার যদি খাড়া অই যাইন না নি ভাই? মানে কুনটার লাগি আটকিতো নায়। আপনার এক চাইরটা ভোট ভাইসাব। আমরা আছি। আপনার যা করার নানি আমরা কইরা দিমু। আমরার কিচ্ছু দেওয়া লাগতো না ভাইসাব। ইতা কিচ্ছু লাগে এক চাইরটা ভোট। অয়। আমরা তিনোগু তো আছি। তুমি শিওর তো, শিওর নি, ভোট পাইমু নি? 100 মাঝে 200 ভাইসাব। ও ভাইসাব, হুনো, গাঁওর মাঝে আমরা তিন গ্রুপরে কেউ মাততা পারইন না। আমরা তিনোগু তুমার লগে। তুমরার জনপ্রিয়তা আছে নি বে? ও হুনো, তুঙ্গে। ঘরো গিয়া উন্দালা হামাইয়া গিয়া বেটিন্তরে গিয়া ভোট লইয়া আইমু গিয়া। বেটিন্তর ভোট আনতে পারবায় নি তুমরা? অয়, অয়। যা, আয়, ওতার তিনোগুরে, ও দিয়োগুরে লগে লইলে সব সময় দেখ ইলেকশন করিলিম নে। তুমরা আজকে থাকি আইও লগে। টেকা আছে নি বে লগে? ওই আছে, আছে, আছে। ইলেকশন করিলাই দে। ওই না কিতা? ওই, ওই, ওই। তুমরা যদি লগে থাকো। ভাইসাব, আমরা এক লগে খাড়া। কিতা বে, তুমরা মাতামাতি করো কিতা? না, ও তারে কইলাম লগে থাকতো সব সময়। এরে, আমি আর আজারি ওলা এক লগে খাড়া। এক লগে খাড়া, কুনটা লাগি আটকিতো না ভাইসাব, কইলাম মানে। দে যাও, ইলেকশন করিলিমু, যা, মেম্বার খাড়া। মার্কা একটা তিনোগু বইয়া একটা পরামর্শ করিয়া নানি, আনিলিমু নে কুনদিন নমিনেশন খবর লওয়ার। সুজিপুর খাড়া অইছে নানি, হে পাস করিয়া আমারে দেখাইতো। এ তো খাড়া অইছে মেম্বারিত। অয়, অয়। ইগুর পয়সা আছে নি, ইগুর পয়সা আছে নি, ও ইগুর মাত। এ পাস করিয়া দেখাইতো, এ তার বাপর ঘরর, আমিও তার বাপর ঘরর, এ দেখাইতো আমারে পাস করিয়া। তুমি তার বাপর ঘরর না, তুমি তুমার বাপর ঘরর। ওই আমি আমার বাপর ঘরর। আয়, তুমরা তিনোগু আমার লগে আছো নি? ও দিও, ওখান থেকে আমরা অনে, অনে বাজারো যাইমু গিয়া, চা খাইমু, তিন চাইরো গিয়া। আরো অকল রে, অকল রে, অকল রে। এ, ভাই, বা। ইয়া, সেটটা করি দিতাম, চল। ওয়ালাইকুম সালাম। ওই নি বা, জসিম নি, কিতা কররা? ভালা আছো নি ভাই? ও তো ভালা আছি। অখন জসিম, জহির, কথাটা পাইছি, ভালা অইছে। জি ভাই। অখন আমার মেন্দি ভাইয়ে, হাবিবে, আরো দুই একজন গাঁওর ময়-মুরব্বি ধরছইন আমারে বেরিয়া। ইবার আমি ইলেকশন খেলাইলিতাম, মেম্বার ইলেকশন, বুঝছো নি? জি। অখন তারা তো মুরব্বি মানুষ অকল, তারা ধরছইন, অখন তো আমি না করতা পাররাম না। তুমার তান মত কিতা কও চাই? জি, ঠিক আছে, ইখান তো মানে ভালা একজন মানে প্রার্থী আপনে পাইছইন, ভাইরে মানে খুব মাঠো কাজ করতে সুবিধা অইবো। খুব ভালা একজন মানে প্রার্থী তাইন। আর আমরাও আছি ভাইর লগে, আমরাও তো ভাইরে সহযোগিতা করমু, আমরা ক্যাম্পাস করমু, মাঠো কাজ করমু আমরা। ভাই, চিন্তা করিও না। জহির, জসিম, তুমি তাইন হুনো, আমি কই। দেখছি গ্রামো বর্তমানে ইলেকশন আইছে সামনে। উপযুক্ত মানুষ নাই। বুঝছো নি? তুমি তাইন আছো, সুজি দেখলাম যে উপযুক্ত একজন মানুষ, ন্যায়পরায়ণ মানুষ। যে মানুষ দিয়া আমরা এলাকার মান সম্মান প্লাস এলাকার গরিব গুড়ারে দেখবো, দেখাশোনা করবো, সব সময় খেয়াল রাখবো, ডাকে ডুকে সব সময় হাঁকে ডাকে সুজিরে পাওয়া যায়। ওটা মানুষর দরকার নাই নি বা একজন মেম্বারও? জি, জি। হ্যাঁ? জি, জি। ঘুমাই থাকলো। তারারে ও জিনিসটা বুঝাও, ওই যে আমরা ফাটা ভাইয়ে যে একটা অবস্থা কররা, বুঝছো নি? ও আর তো কেউ তো আর না আমার লগে, কিন্তু তাইন তো আমারে সাইড দিরা না। তারা কইছলা অবশ্য ফাটা ভাইরে যে, "ফাটা ভাই তুমি বাদ দিলাও", বেচারা মানের না, বুঝছো নি? অখন আমি চিন্তা করছিলাম যে আমার লগে ফাটা ভাই আর আমিও বাদ দিলাইমু, বেচারার বুলে এক সাইডটা ভোট। হুনো, কই আছিল বিদেশ, কই আছিল বিদেশ, আইয়া ইলেকশনো খাড়া। এলাকার সুযোগ সুবিধা বা এলাকা সম্বন্ধে কি জানে? এ জায়গা হয়ে গেল ফাটা। জি, জি। আমরারে জিকারও না, তার বুলে এক সাইডটা ভোট। তুমি তাইন থাকিও, তুমি তাইন উপযুক্ত মানুষ দেখিও, ভোট যেন কাজো লাগবো না দিও। বহুত দিন কষ্ট লইলাম আমি। আচ্ছা ভাই। জহির, যাই কি? আসসালামু আলাইকুম ভাই। জসিম, দোয়া করিও আর তুমি তাইন খেয়াল রাখিও সব সময়, খবর কইও। আমি ভাই, আইও, আইও। না, ও দিয়ে গুড়ে খবর কইরা না নি। আর ও তো, ভাই সাহেব, তোরা হায়াত আছে বে। ওই, ওই, তোমরা তো গেট আমরা যাওয়ার পথে। কিতার লাগি বে? অখন ইয়ে অইছে ভাই সাহেব, ও কিতা বা, ও যে রেশমা নানি আমরা ফুবর বাড়ির, রেশমার তো বিয়া লাগি গেছে। অখন বিয়াত কিছু ইয়েও দেওয়া লাগবো নু। টেকা উকা দেওয়া লাগবো নি বে? টেকা উকা দেওয়া লাগবো। আমরা বিয়াত দিমু সকল দাওয়াত দিছে তো আমরারে। আর ছবি তুলমু নি আমরা গিয়া। ফটো তুলমু নি, তুইলা ইয়ো তার ভাই কিতা বুক যে। ফেসবুকো? ফেসবুকো, হোয়াটসঅ্যাপো, টুইটারো। ওই, ওই, ইয়ো দেখতো, সুজিবুরে দেখতো। এরে আমার মেম্বার ফোন আছে এটা। ওগু দেখাবে। ইগু দেখাই লাগতো নায়। ও, সুজিবুরে চলাই। সুজিবুরে দেখতো নায় নি বে আতে। ওই, ওই। তুই বুঝাইয়া কও দিও। এরে। কিছু অখন দেওয়া লাগবো। পয়সা উয়সা দেওয়া লাগবো নি বে না কিতা? এই আতিক, ইয়ো নু বে, তুই নু ব্যাগ লগে আনলে না বে, আজকে তো হইতে পয়সাও নাই না, নি আর ইয়ো তো যেগুন আছে, এগুন তো কইলে না মিশন তো হইতে খাই। ওই, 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 পয়সা আনছি না তো, ব্যাগ তো আইছি বাড়ি। ওই যাবে, অনে, ও, ওই, ভাবির গেছে তো। ওই, তোমরা তিনগু গিয়া না নি বেটিরে না নি বুঝাইলিবা, বুলে গো, তোমার ফুরি বাদর গু জেনে, হগুর বিয়া দিবা নে ভাই সাবে। অখন কিছু দিলাই, তোরা কিছু নাই নি লগে। ও না, দিমু নে হুসনা না নি, হুসনা হগুর বিয়াত বেশি টেকা দিমু দিবে নে। ওই, হগুর বিয়াত বেশি দিবে নে। হগুর বিয়াত তোরা নাই দো। ও, একবারে দিলাইমু, একবারে দিলাইমু নে ভাই সাব। একবারে দিলাইমু। ঘটনা অইছে কিতা জানো নি ভাই সাব, আমরা তো যাইমু না নি বিয়াত, বিয়াত তো যাওয়া লাগবো, গিয়া ছবি তুলি আইতাম নি। ফটো তুলবা, তুলি আর ইয়ো চাই দিও। এখন তো আমরা খালি আতে যাইতাম পারতাম না, গেলে তো কিছু দেওয়া লাগবো। এর লাগি কইছি, অখন তুরা নাইলে দিলাও। আমার কথা বুঝো বে, বিদেশ আমি তো আছলাম বউত দিন, তুমরার বয়স কম, তুমরা বুঝরায় না। বিদেশ যে আমি অত দিন আছলাম, ইনোর সিস্টেম অইলো টেকা দেও আর না দেও, যে কিতা বুকো ছাড়ইন, ইতার মাঝে লেখিয়া দিলাই যে তুমি অত টেকা অনো ইয়া দান করছো, বুঝছো নি? আমরা চাইরোগু যাইমুগি গিয়া স্লিপ মারি দিমু, বিয়াত স্লিপ মারিয়া, আর চারির বেও কিতা বুকর মাঝে ইয়ে দেখতো, সুজিবুরে দেখতো। জ্বলবো, জ্বলবো। ওই সুজিবুরে নাগামরিচ লাগবো। এ তো কার লগে ইলেকশন করের তো বুঝেন না, বুঝেন নি। চশমা কিতা করছো? অনু, অনু। রাখিস, সব সময় রাখিস। আমি লাগাই দিও। পাস করি লিলে না নি আমরা, হুনো। অনু তার এখান আছে। ওই, পাস করি লিলে যে সময় মেম্বার অইযিমু, ও সময় ও বেটির ফুরির বিয়া, বাদরগুর বিয়াত না নি, গম দিবায়, চাউল দিবায়, আর ইয়ো দিবায়, ও আটা দিমু, আটাও দিবায়, আর টেকা দিমু নে। অনুগো বেটিরে বুঝাইলাও, যে লাও। ইগু পরর বিষয় বা ভাই সাব, অখন তো আপাতত বিয়াত যাওয়া লাগে, আপাতত বুঝছো নি? তো আমার কথা বুঝো রে বা, তুমরা বেশি বুঝো, আমার কথা বুঝো, আমি তুমরার বন্ধু না নি। হুনো, আমার কথা বুঝো, আমার কথা অইলো গিয়া বেটির অগু বড় ফুরি, বাদে অইলো বেটির ছোট ফুরি হুসনা। আয়ে, আয়ে। ছোট ফুরির বিয়া অইতো ধুমধাম করিয়া। ধুমধামে অইবো বে বিয়া। আমরা দিমু বিয়া দিয়া। আমরা বিয়া দিয়া, নিজে একলা দিলে ওই নিজে দিয়া দিমু আমরা। ব্যাগ তো স্কুলো গিয়া আনছত না। না, ব্যাগ আনছত না লগে। এ আজারি, হুন, ভাই সাবর লগে মনে অয় টেকা নাই, বুঝছস নি? পরে দিবা নে। ও, তে কাজ কইলা, যাই কিন্তু অখন কইও। আচ্ছা। আর ভাই সাব তো বিদেশ থাকি আইছইন, বাক্কা কয়েক দেশ মারি আইছইন, বুঝছস নি? ইতা দিবা। ইতা টেকা অভাব নাই। ইতা ওই, যাই কিন্তু না। আর বেটিরে দিলা বুঝ দেই, আমরা দিমু নে গিয়া। দেখ যাতনি, ই দিয়েগু বুঝিলি যে বে, ই দিয়েগু সব সময় আমরার লগে থাকবো। ইতা দিয়েগু আমার বন্ধু না নি, বুঝিলি যে, জানের তো আমার ক্ষমতা, জানের না নি, কম পয়সা লইয়া আইছি নি, ব্যাগ তো লগে আনছত না। ব্যাগ লগে আনছি না, এর লাগি তো, না তখনও দিলাইলাম নে। দিলাইলাম নে, বান্ডিল ছাড়ি দিলাম নে। ওই। সুজিবুরে কিতা ছাড়বো বান্ডিল? ইগুর পয়সা আছে নি, খালি সুজিবুর, সুজিবুর করো তুমি। আচ্ছা, তে ঠিক আছে, তারা যাবি দে রে, দিয়েগু না কিতা? আর আমি, ওই, এতে তুমরা দিয়েগু কই যাইতায় নে? দোকানে যাইমু ভাই সাব, বাজারো গিয়া চা খাইমু। চাও খাই আই। বাজারো খাইও, ভাই সাবর কথা কইয়া খাইও। ওই, আই, ইটা লাগে না তো, ইটা সমস্যা নাই। তুমরা আমার নামে লেখাই দিও বে। ও ফটোস্টেট ওখানে যাওগি না কেন, না কিতা যাইতায়? ও, আগে দি যাইমু। আগে দিবে, কিতা যাওগি? যাওগি তুই। যাওগি তুই। ওই, আইও। ওকে। আইও, গুডে। ওকে বন্ধু, ওকে। ওকে। এই, ও, হুন রে, এই, আতিক। ইবাজুর দিয়া গেছলে তুই। ইবাজুর খবর কিতা, মানে, ভোট দিব নি আমারে? ও, কিতা মাতো রে, ও, ভাই সাব। ইতা কথা এক সাইডটা করি ফেলাই দিছি। এক সাইডটা ভোট পাইবো নি কস? তে, ইটা কই গেছো মেম্বার তুমি? তে যা, তে যা, অসুবিধা নাই। ইগুর পয়সা আছে নি, ইগু অইতো মেম্বার। ও, দেখা যে ফুলমতি বে, দেখা ফুলমতি বালা আছে নি? ওই বালা আছে, আপনি বালা নি? ওই বালা আছে। আচ্ছা রে, হুনো, ওই যে বিদেশ তনে আওয়া বাদে তোর ফুলমতির লগে দেখা অইলো না বে। ই সুন্দর অইছে বাক্কা না নি? বাক্কা সুন্দর অই গেছে। কিতা করতাম, আমি তো বিদেশ বাক্কা ফিরিত ফিরিত করছি, ইটা বাদ দিলাইমু। দূর হ রে ভাই সাব, ইটা তুমি, তোমার লগে এটা ইয়ে আছে না, তোমার লগে অইবো নি ফুলমতি? তো এইবার না নিবে, বেশি লম্বা উবা নাই তবে আমার তনে। না, তুমি নু বয়স্ক আচ্ছা রে, বাবা। হুনো ফুলমতি, তুমি ভোট দিও আমারে, আমি নু মেম্বার খাড়া অইছি, তোমার ভোট ইগুন দিতে অইবে। আচ্ছা, দিমু। ইগুটা ভোট একটা বে। না, তাই ভোট দুইটা আছে জীবনে। ওই এতে তুমি ওই তারা বাড়িতে ওরা তাই মার অইয়ে। হেন্ডা বুঝাইয়া দেও, এ ভোট। আচ্ছা, ফাটা ভাই, তুমি কোন দিন বিদেশ থাকি আইলায়? আর আইয়া মেম্বারে তো খাড়া অই গেলায়। আর অইছে গিয়া, আমি তোমারে তো ভোট দিতাম, দিতাম না নি, দেওয়ার তো কথা। আর আমি তোমারে ভোট দিলেও পাস তুমি, না দিলেও তুমি পাস, তোমার তো এক সাইডটা ভোট। কিতা বে আতিক, কিতা বুঝলে আমার খবর দেখছত নি? এ ভাই, নির্বাচনর খবর পাইলিছত নি? কইলাম না নি আপনারে আমি ইতা? এক সাইডে ভোট দেখছত নি? আর তাইরে যে সুন্দর লাগে দেখছ, যে রে টুটে উঠে লাল টকটক অই গেছে, যে সুন্দর লাগে। আচ্ছা, ইতা চিন্তা করিস না, ইয়ে অইছে, আমি যদি মেম্বার অই যাই, মেম্বার তো অইয়াউ গেছি, না নি বে, আমার তো এক সাইডটা ভোট। তুমি তো একরকম মেম্বারউ। ওই, আমি তো মেম্বার অই গেছি। মনে করিলা ইলেকশন খালি পাস খান করা মাত্রউ না নি, বাদে ইয়ে করিলিম নে, কাজি আনিয়া, না। না, না, অখন না, ইটা নির্বাচন। লেট করতে নি? নির্বাচন পরে হুনের তো তাই। ওই, এতে, আচ্ছা, ঠিক আছে, দেখো, অইবো নে, ভোট দিও। না কিতা? আচ্ছা, ফাটা ভাই। আচ্ছা, আচ্ছা, তে ফুলমতি যাই গি, দেখা করমু নে তোমার লগে। ফুলমতি আপা। আচ্ছা, যাও। বাবা, একটু। ফাটার ফাটা। আমার বই গেছে, তানরে ভোট দিতাম। ও আলামিন, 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 আলামিন। ওয়ালাইকুম সালাম। ভালা আছি, কিতা কররায়? কিতা করবেন ভাই, ভালা আছো নি? কিতা করো ভাই সাহেব, কিতা মনে করিয়া ডাকলা? ও মেহেন্দি ভাই, আপনে মাতিলেউকা, আলামিনরে কইলেউকা বিষয়টা। বুঝছো নি আলামিন? ভাই, আমরার তো এলাকাত উপযুক্ত মানুষ পাইরাম না মেম্বারি। ফাটা এগু খাড়া অই গেছে, আন্দু সান্দু কুনুগে ভোট অইত না, তার বুলে এক চাইরটা ভোট, ও চাইরটাউ ভোট পাইবো। এখন আমি দেখছি চিন্তা ভাবনা করিয়া, হকলরে লইয়া বইছি, ময় মুরব্বি হকল লইয়া বইয়া সুজিরে আনতাম আর কি। ও ভাই সাহেব, ঠিক আছে। 3 দিন অইছে না, ফাটা আইছে বিদেশ থাকি, গাঁও দেশর হাল অবস্থার কুনু খবর নাই, কিচ্ছু জানে না, পয়সা অতটা লইয়া আইছে, আইয়া মেম্বারিত খাড়া। তারে বুলে এক চাইরটা ভোট দিলাইবা। এখন আমরা ইতা চিন্তা ভাবনা করিয়া উপযুক্ত মানুষর দরকার, আমরা এলাকার দুখ সুখ যে বুঝবো তার দরকার। আমরা চিন্তা ভাবনা করি দেখছি সুজির দরকার। অউ সুজি বুড়িরে আমরা কইলাম, "তুমি মেম্বারিত খাড়াও।" খাড়া অইতে রাজি নায়, আমরা এলাকার ময় মুরব্বি মিলিয়া হকলে মিলিয়া তানরে খাড়া করছি। এখন তুমি তাইন হকলে খেয়াল করতে অইবায়। থাকতে অইবায়, আমরার লগখানো থাকতে অইবায়। অয়, অয়, থাকতে অয়, তো অবশ্যই। ওই ভাই, ঠিক আছে, সুজি ভাই আইছইন, খুব খুশি অইছি, কারণ এলাকাত তো যোগ্য প্রার্থী দেখরাম না, ওয়ার্ডো আমরা। এই যে ফাটা ভাই এগু, কুনান তনে আইছে, এগু তো চরিত্র ভালা নায়। না। খালি ওবা ওবা দৌড়াদৌড়ি করে। না বা, তা মাতে অখন হুনো আলামিন, আমরা কেউর চরিত্র নিয়া কাম নাই মাতার, বুঝছো নি? মাতলে আরো এফেক্ট আইবো। হকলে খাইয়া যে কিলা ভোট দুইটা পাই আমরা, মা বইনরে কিলা বুঝাইয়া ভোট দুইটা আনা যায়। অউ মেহেন্দি ভাই তারা যেহেতু তুমি জানো হকলে সাহস দিরায় আমারে, আমিও নমিনেশন দিলাইমু। এই হিসাবে যেলা পাস করে আর কি, অউ কামটা হকলে খাইয়া করতায়, বুঝছো নি? ইনশাল্লাহ ভাই। আর আমি অদম গুনাগারে যুন পারি, আর ও কুনান তো এনে আইতাম গ্রামো, আমার পরিচিত আত্মীয় স্বজন আছে, ইনশাল্লাহ দেওয়ার চেষ্টা করমু ভাই। আর যেন যে একটা লাগে কইবা আমারে, আর যেন যাওয়ার দরকার পড়ে আমারে কইবা ভাই। খুশি অইলাম বা। অইলো, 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 অইলো। নমিনেশন দিন থাকিও তুমি, হ্যাঁ? ও, ইনশাল্লাহ। আচ্ছা। ফাটা মুরে কেউ ভোট দিতা না। না, অয়, অয়, অয়। ফাটায় নষ্ট করি লিবো ভাই। অয়, ঠিক আছে, এলাকা আইও, আইও। এই, শুনো বে, বনে তো ইয়া যা দিল না নি? ও বেটি কেডার স্টাইলে চলিও না রে ভাই, সে তার সমস্যা, বুঝো না, নষ্ট করিও। এই গো বেটি ইয়ে গুট গুট করি না। আচ্ছা, উঠো। বনে যে আমরারে যে মার্কা দিছে বিশাল না নি? মার্কা এক মার্কা অইছে দেখছো নি? ওই, ওই। আচ্ছা, আচ্ছা, উনো বে, উনো, যে ও বেটার কাছে ভোট চাইতাম নি বে, সাইকেল ওখান উবা করে না, এই বেটা আমরা ওয়ার্ডর নাই, না নি? সাইকেল, সাইকেল, আমরা ওয়ার্ডর নাই। আমরা ওয়ার্ডর অইলে ভোট চাইলাম নে। ভোট চাইলাম নে। আচ্ছা, অসুবিধা নাই, ওনে মিছিল দিলাই চাইনি। মিছিল দিতো। দিতাম অইবো। ফাটা ভাই, দেখা। এই পে স্লিপ মারবে। এক কাম করো, ফটো এটা স্লিপ এটা মারিয়া স্যার কি তার স্যার। ফেসবুকো। ওই স্যারও। ডাইরেক্ট স্যার, ফেসবুকো। না, না, না। যাও, যাও। দেখা মার্কা কইস, কইস, বিশাল কইস মার্কা, ওই। দেখা। ফাটা ভাই। দেখা। ফাটা ভাই। দেখা। ওই যে, ওই যে, ফাটা ভাই। ওই যে, ওই যে, দেখা। হুনো, বিশাল তো মার্কা অই গেছে, অখন আমরা যে সময় ইয়রে সুজিপুররে ফেল মারাই দিমু, তো ফেল, আমরা তো এক সাইডটা ভোট। ইগু শেষ, ইগুর মাত এক সাইডটা ভোট ফাটা ভাই। ওই, আমরা তো এক সাইডটা ভোট, আমরা যে সময় পাস করিলিমু, আমরা ইয়ো দেখা মার্কায় পাস করি লইবো। তোমরা অখন আট ভাই আর কইবায় ফাটা ভাই দেখা, বুঝছো নি? ফাটা ভাই দেখা। ইয়ো না বে, দূর, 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 ফাটা ভাই দেখা নাই বে, ফাটা ভাই মার্কা কইবায় দেখা, বুঝছো নি? আর টেকা লগে আনছো দি, টেকা আছে। টেকা আছে, তারে দিলাম টেকা ভাই, 1000 দিলাম। না, না, না। তোরে দিমু নে, তোরে দিমু নে। আচ্ছা, এক কাজ অই যায়। একটা মাইক লইয়া জানি, আর আমারে দিলা এখান গাড়ি দিয়া। আমি তা কইতাম পারি বালা। দূর করছো, এই জীবন, তা ইটা লাগতো না, ইটা লাগতো না, আমরা মিছিল দিলাই তোরে বা। আচ্ছা, কইমু না। আমরা মিছিল দিলাম। হুরুতাইন আছে না নি? হুরুতাইন তোরে নাই নি ফাম দিয়া, ইন্না মিছিল তো আইবা, সরকার দিমু। ওই আরে রে, উনো, ইয়ে করিলে, পাস করিলিলে না নি? দেখা একটা আইনা আমরা জব করি আছে, গাঁও গাঁও আইলিমু। ইগু, ইগু, ইগু অখন না, ইগু নির্বাচনী, ইগু নির্বাচনী প্রতিশ্রুতি, মানষর কাছে ভোট আনার কৌশল। ওই, ওই, ওই। দেখাইমু আইনা, ও মসব্বির ভাই যে বিশাল এটা, ওগু আইনা দেখাইমু বুলে, ওগু পাস করার পরের দিন ওগু জব করমু, দেখাইলিমু। ওগু জব। তে আর আইও, আমরা মিছিল দিলাও। কোনো প্রতীক আছে? আছে। এই, কোন সে প্রতীক? দেখা। ফাটা ভাই। দেখা। ফাটা ভাই। দেখা। ফাটা ভাই। দেখা। ফাটা ভাই। দেখা। ও ফাটা ভাই। আমি নাই বে, আমি নাই। দেখা, আমার মার্কা দেখা। দেখা। ফাটা ভাই। দেখা। ফাটা ভাই। ও মেহেন্দি ভাই। হ্যাঁ, কও, বাসুজি। নমিনেশন তো দেওয়াইলায়। হ্যাঁ। বুঝছো নি? অখন ভাই, কিলা পাস করতাম, অউ চিন্তাটা করতে আপনারা। জি, আমরার মার্কা তো আল্লায় দিছে, আমরা এই সুন্দর মার্কা আনছি না। মার্কা অবশ্যই। আমরার তো ফুটবল। ফুটবল। ফুটবলে ফেইলুল করে না, আল্লাহর উপরে ভরসা রাখো। ইনশাআল্লাহ আমরা পাস করমু। এলাকার যদি সঠিক কাজ করিয়া থাকো, এলাকার মানুষ যেভাবে চালাইছো, ওভাবে চালাও। তবে একটা কাজ ফাটায় বাদ করছে, খুব বাদ করছে। কিতা মেহেন্দি ভাই? ও বাড়ির যেনে রেশমা, ও রেশমার বিয়া লাগছে, তার বাপ মনে হয় আইত না তার গেছে, ফাটার গেছে। কিছু সাহায্য চাইছিল, 10টা টেকা দিয়ানু সাহায্য করছে না। খুব বাদ কাম করছে রে বা। এ কিতা কও মেহেন্দি ভাই? জিনিসটা ভালা লাগছে না আমার। কিতা হবে, ওটা মানুষ তো তোলা। এমনে না উনি টেকার জড়ি লই আইছে। বিদেশ আইছে তো টেকার খালি বড়াই দেখার। বিদেশ তনে হুনলাম কয় দেশ মারিয়া সাহায্য করার মন থাকতে হইব তো রে বা। টেকা দিলে ইলেকশন। আরে ভাই, সাহায্য করার মন মানসিকতা থাকতে হইব। অখন মেহেন্দি ভাই, হুনো। ও। এক কাম করো, আমি যাইরাম না, আমি গেলে অন্য খান আইব, বুঝছো? না, কি দরকার আছে? ও, আমার তো, বুঝছো নি, পয়সা নাই, অনো আছে কত রবো। দেখো, ওগুন তুমি নিয়া দিলাইও তাইর বাপর আতো, বুঝছো নি? আর দিয়া কইও, ওগুন আমার তরফ তনে তাইর ইউ আর কি, সালামি। খুশি হইলাম। বুঝছো নি? হুনো, ওলা মানুষর সেবা করো, কামে আইব। এরে, ইলেকশনো পাস ফেল বড় কথা নায়, তুমি পাস করো, মেম্বার হও কিংবা না হও, কিন্তু মানুষর সেবা যেভাবে আছো, ফেল করলেও করো, না করলেও করো। ভাই। ও তো তাইর বাপ কত খুশি হইব তোমার উপরে, জানো? মেহেন্দি ভাই, পাস ফেল অইলো আল্লাহর আতো, বুঝছো নি? একজনে পাস করবো, একজনে ফেল করবো, কিতা কই হাবি? অখন ভাই, আমার অনুরোধ একটু থাকবো আপনারার গেছে, আমি যদি পাস করি ফেল করি, এলাকাত কুনু যায় ঝামেলা অইতো না, আপনারারে ফেল করা বাদেও আমার কান্দাত পাইতাম, পাস করা বাদেও পাইতাম। সুজি, বড় সুন্দর এখান কথা কইছস রে ভাই, খুব খুশি হইলাম। হুনো, ফেল করার বাদে বউত প্রার্থীরে আর পাওয়া যায় না। তুমি পিছনেও আমরার লগে আছলায়, আমরাও তুমরার লগে আছলাম, তুমি মানুষর সেবা করছো। আর এখন ইলেকশন আইছে, ফেল করলেও তুমি থাকিও, আমরা থাকমু তুমার সাথে ইনশাআল্লাহ। তুমি কুনু চিন্তা করিও না। চলো আমরা যাই, ক্যানভাস করি। হাছা কথা কইছো ভাই। চলো। ফুটবল পাইছি, এলাকাত কিয়া কইতে অইবো, প্রচার করতে অইবো। আর ফকিরর মা অইলো কি লক্ষ্মী। চলো, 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 যাই। ভোট চাই গিয়া এলাকাত। যাই। আও, আও। বুঝাইয়া কইতে অইবো মানুষরে, বুঝছো? ওই, ওই। এখন যদি বুঝাইয়া কই না, তো ভোট আর আবুল রে। আবুল রে 500 টেকা। আর ও গিটার মারে দিছত কত? সমীরুন ভাই। ওই, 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 ওই। সমীরুন ভাইরে দিছি আরো 500 টেকা। 500 টেকা দিছত? ওই, ওই। আর এগু রইছে বে বাকি আরো, দেওয়ার। আরো রইছে। ও ভাই সাহেব, এই, তোমরা তুকাইয়া পাই না, বাবা। আমরা তুকাইয়া পাই না। কিতা অইছে? ওই যে, কিতা? সুজিবর আরে, কিতা ইগুর নাম? মেহেন্দি। ইতায় না নি আস্তা গাঁও কিনি ফালাইলা। কিতা করছে বে, কও বে? তারা ঘরে ঘরে হামাইয়া গিয়া খালি তারা ইয়ো করে। কিতা বে, কিতা করছে বে, সুজিবুরে কিতা করে? এরে, ও ভাই সাহেব, তাইন বাইরে বাইরে গিয়া না নি, ওই যে কিতা মেহেন্দি ভাই, তাইনরে লইয়া তারা খালি ক্যাম্পাস করের ভাই। এক সাইডে ভোট আমরা নষ্ট করিলার ভাই তারা। আমরা বারইন লাগবো এখন কু। আমরা গিয়া আর ই গাঁওত হামাইয়া না নি, ঘরে ঘরে হামাইয়া সকলে গিয়া ভোট চাওয়া লাগবো ভাই সাহেব। না চাইলে ভাই সাহেব, আমরা ভোট কিনা নষ্ট অইযিবো ভাই সাহেব। এক সাইডে পাস করি দিব তারা আজকাল। ভাই সাহেব, আর বার চাইলা কই, তুমি সুমনরে ফোন লাগাইয়া টেকা আনাও। টেকা 2 লাখ ইমিডিয়েটলি আনাও কালকের ভিতরে। ওই যে টেকা পয়সা দি কিনিলিমু যেগুলা। সকল ভোট কিনিলিমু। ব্যাগ আছে নি? ব্যাগ আছে, ব্যাগ আছে, আচ্ছা, আছে নি? ইগুন দি আজকে চলি যিমু, 2 লাখ আনাও। তে আচ্ছা, তে কাম করো, আইও আমরা ক্যাম্পাসো বার অই যাই। ওই, অখন থাকি বার অই যিমু, অখন বার অই যিমু। ওই, তে চলো, চলো, চলো। ওই, আইও। চলো, চলো। এই, এই, উবাও বে, উবাও বে, উবাও, আগে বাড়িত নি গিয়া তোর ভাবির ভোট লইয়া আইতে দে। বাড়ির ভোট তো আছে। তুমি তো আমরা আছো, আমরা আগে মেডিসিন যাই। ইগুর চিন্তা বাদে করবা না, ভাই। আগে যাই, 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 উবাই বার অই যাই। এই, এই, উবাও বে, উবাও, এক কাম করি তো, দে, দে, দে। ইয়র দে, দে, বে, কি ফুলমতি? ফুলমতি না নি বে, কোন নাম? ওই, ওই। ওর বাড়ি যাই, মিলে ভোট চাওয়াত। ইগুর বাড়ি আমি না। যাও, চল, চলো। ওই যে গাড়ি এখান গেল, রিক্সা ওখান উবা করাই, যাই, ভোট চাই, যাই, ওই, ওই। আলামিন ভোট দিস আমারে। উবাইছি, উবাইছি, উবা করাইছি। ইয়ে করিস না, আমি নু ইয়ত কারো অই গেছি বে, কিতাবে দেখানো। ভাই সাহেব, ভাই সাহেব, মেম্বার ইত কারো অই গেছইন, ভাই সাহেব, দেখা। বুঝছো নি আলামিন ভাই? তাইন অইলা গিয়া ডেকা। দূর না। প্রতীক। দূর না, খালি উল্টা কস কেনে বে, বিশাল বে, ইয়ো, ওই ডেকা মার্কা, ডেকা মার্কা, পাউরি লাইছি আমি, ইয়ো। বলদ না ডেকা? ডেকা মার্কা বে। আচ্ছা, দেখো, নিয়র বা আলামিন ভোট দিছে বা। ও, ফাটা ভাইর তো প্রতীক ডেকা। ওই, ও। ফাটা ভাই, তুমি ভোট দিলেও পাস, না দিলেও পাস, তোমার একচাটিয়া ভোট আছে। দেখছত নি বে, দেখছত নি বে, দেখছত নি বে, আতিক, দেখছত নি, ওয়াদুদ আমার জনপ্রিয়তা দেখছত নি, ও যে জয়ীরে কইলে একচাটিয়া ভোট। একচাটিয়া। তারা তো মাঠ জরিপ করে, তারা তো জানা আছে, দিওগি আস্তা দিন স্কুটার লইয়া চক্কর দে, তারা জানা আছে, লাগি কইছে আমার একচাটিয়া ভোট। যে তোমরা দিও, মিস করিও না, বুঝছো নি? ফাটা ভাই, আমি তোমার ভোট না দিলেও তো তুমি পাস। তোমার তো একচেটিয়া ভোট। ওই, সব মহিলার ভোট আর ফুরিন্তর ভোট। তোমার লাগি পাগল সব। দেখছত নি, দেখছত নি? কইছিলাম না নি আমি। এই যে বাটে মানে ওই যে বিদেশ তনে আইছি না নি, মোবাইল লাগি বিদেশ তনে আওয়াই। আচ্ছা, আচ্ছা। আমাদের কোনো প্রতীক আছে নি? আচ্ছা, আচ্ছা। এই, কোন প্রতীক? ডেকা। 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 কিতা বে? তারা তো দেখছো নি সাইকেল লইয়া তারা ইয়ো করে। ওই, এই স্কুটার, স্কুটার চালায়। আমি পারি তো চালাইতাম, আমার তো তোমরা দিনে ঘুরে দিমুনে স্কুটার এখান লইয়া পাস করি লাইতো না। আমার স্কুটার লাগতো না, আমার এখন বাইসাইকেল দিলাম। দিমুনে, দিমুনে আইও। আও, আও। আমি কার এখান দিতে হইব? আবে, ইয়ো তা ভোট চাও, এই। ভোট দিও রে, মনে কল আমারে। ইয়ো মার্কা কবে? আমরা মার্কা বিশাল। না, না, ডেকা, ডেকা। ও ডেকা, ডেকা। আমরা ভোট উঠছে না। তোমরা ভোট উঠছে না, দূর হ। তোমরা রে, তোমরা ভোট চাইলাও, তোমরা। ওতারে দিয়া মিছিল তো আইলাই একটা মিছিল। একটা মিছিল দিলাও রে, মনে কর, পারবায় নি তোমরা মিছিল দিতায়। তোমরা পারবায় নি মিছিল দিতে? এ, তোর সাইকেল আছে, তুই চল, সাইকেল আছে। আমরা যেবায় যাই, আমরা যাই। ডেকা, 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 ডেকা। ভোট পাইছো না বে, ভোটও চিন্তা করিও না বে, তোমরা। ডাক দাও, ইয়ে রে, ওগুলো বেটি চাচি রে, আর নাই, বুলবুলি রে, ডাক দাও। দূর হ, ভাবি হইল কইতো না। ও চাচি, চাচি গো। ও ফুলমতি আপা, ফুলমতি আপা করো নি গো? ফুলমতি বেগম, আসবা নি করো, ফুলমতি বেগম। ও। কিতা? ও দেখো। ও ভাই, তুই নে, ওই দেখো, ফুলমতি বেগম। কিতা খবর? ভালা আছো নি? অয়, আছি ভালা। সালাম দেও নির্বাচনের সময়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরা দেখো, ইয়ো ফুলমতি, কিতা খবর, ইয়ো, আমার মাঠর খবর কিতা, ভোট টুট পাইমু নি মনে করো? না কিতা? কইছি তো ভাই, ভাই। দেখো, তোমার বোন দিতে অইবায় ভোট, আর ইয়ে হইছে, ও চাচি কই, চাচি ঘরো আছইন নি? না, আম্মা বাড়িত নাই। এই, তোমরা তিনগো নেবো, আমি ওগুর ভোটটা শেয়ার করি আইতে। গর্তনে, গর্তনে আমি আইতে, বুঝছত নি? বুঝে যে কইছি। ও বন্ধু, আমি ওই তোমার টাকা পানি খাই, আমি কলা খাই। দূর, দূর, সবটার মাঝে মুরব্বিদের কথার উপরে মাতে। ইগো কিতাব একটার উপরে দিবি। আই জানে আমি কর, আইয়ো, ইয়ো, ফুলমতি আইয়ো, মাতে আই মনে ওটা। না, না, ওই তো না, আমার আম্মা করে না। দেখো নি, ওই তো। নিজে মাতে না, আমার সাথে বলো, পানি খাই। দেখছো তুমি কত বালা পাইবে তাই রে, কই জানি, ওনার লগে প্রশংসা করি জানি তাই। লাল টকটকা কইনা নি, যে সুন্দর তাই, যে সত্তা রে দেবু। আচ্ছা, হইছে। মন কালা। তাই মন কালা। আচ্ছা, তে ভোট দিও, আর ইয়ে বে, ও, চাচিরে আইবে না নি? চাচিরে বুঝাইয়া কইও, না কিতা? আচ্ছা, কইমু। যাইবি দেনে। আচ্ছা, যাও গি, যাও গি, আমার আম্মা ইয়ে দেখলা। ভোট কোন গালি দিলাই ওরকম, ভোট কোন গালি দিও। ভোট দি, ভোট দি। ভোট কোন দিমুনে ডালিয়া। আচ্ছা, আচ্ছা, ওকে, তে যাও, যাও, ফুলমতি না কিতা? তার কনফার্ম হই গেলাম। ওই, আও না কেনে, বেদুল, তুমি আটো না কেনে? আটো না কেনে, বে? তুমি আও না কেনে, তে? ওই, হারামজাদা, ফাটা, আল্লাহ, আল্লাহ। না, আইছইন ভোট চাওয়াত, আইয়া লাগি গেছইন প্রেম করা, প্রেম মতলবও লাগি গেছে। অফিস না। থু। আল্লাহ, সকালবেলা পয়লা ভোটটা দিয়া আইলাম আমার সৌদি ভোটে ফুটবল মার্কাত। আল্লাহ, সৌদি ভোটে পাস করাইয়া দিও রে আল্লাহ। আল্লাহ, তুমি পাস করাইয়া দিও। এই, ইয়ো কিতা করতে বে? ওয়াদুদ গেল কই? ওয়াদুদ তো এজেন্ট। এজেন্টও গেছে কি নি? ওই। আচ্ছা, তো ভোট দিয়া গেছে নাই নি? আমিও ভোট দিয়া আইছি, অনু টিপর মাঝে। আমিও দিলাইছি, ওই তো। ওই, ওই। আচ্ছা, আর আজারিরে কিতা করতো? আজারিরে পাঠাইছি বেটি আনতো। মহিলা অকলতরে আনতো। ওই। ওই মহিলা তো বেটি মানুষের আইতে পারতো না, ঠিক আছে? ধরি, ধরি। আর ইয়ো কিতা বে মাঠর অবস্থা? ওই যে ইয়ো বে ফুলমতি দে রে, ফুলমতি, ফুলমতি দিছে গো, ভোট দিছে রে, তো নানি ভোট দেওয়ার। This, vote this, বাইরে দিস। তাই তো, ইয়ো, দিব, দিব। বাড়ি চাচি আইছে না নিবে ভোট দেওয়ার। আইছইন, আইরা, আইরা। আইরা নি? আচ্ছা, তুই দিস। আমি তো তোরে ভালোবাসি নাই নিবে। জীবনে ভোট দিছি আগো ভাই। ইটা বাদ ভালোবাসা না, এখন মতি বাদ ভালোবাসা। মায়া করি বে, মায়ার ভালোবাসা। বিদেশ আছলাম বে, বিদেশ আছলাম আমি। মায়া করি মানষে ভালোবাসে না নি, ওটা ভালোবাসা। ওটা না নি, ওটা, ওটা। দিয়াইস, দিয়াইস, দিও, টেকা মার্কা। আচ্ছা রে বাবা, কইছি তো তুমি ভোট পাইবা, তোমার তো আর এক চাইরটা ভোট। দেখ যা দিবে, ও গিয়া কয় এক চাইরটা ভোট। তে জাগা বল দিস, ভোট দিস। আর ইয়ো আমি পাস করা বাদে নানি তোরে দিমুনে, ইয়ো বিধবা ভাতা ওটা দিমুনে নাই নিবে। ইটা কেনে? ইটা ফের তা ভাই বড় হইছে ভাই। তে কিতা যে বয়স্ক ভাতা দিলে ইটা কোনটা দেওয়া লাগতো না? কিতা তোর, গম, তোরে যেটা দেই ভাতা এটা দিমুনে, আর ইয়ো তো চিন্তাধারা কতটা করলাম, তাই যে লইয়া যাও। দেখি না, ইটা তো ভালা, ইটা ভালা। আচ্ছা, হইছে, দেরাম কি? ওই, আচ্ছা, আচ্ছা, দিব, ভোট দিব, ওই যে, ভোট দিব। ইটা ভোট না দিলে বে, ইয়ো ভাই, বাস, ভাই, ভাই, বাস, ভাই। বাস, আমি তো ভাই, ভোট দিয়ে বাস। ভাই, গেছি। ভাই, বাস, আমরা বাস। অজুত, কিতা খবর? নির্বাচনর খবর কিতা? আর কইয়া লাভ নাই। কিতা অইছে? ফাটা ভাইয়ে মাত্র চাইরটা ভোট পাইছে। আর সুযোগ বেটা পাস করিছে। অখন ফাটা ভাইরে গিয়া কিতা জবাব দিতাম? খুব কষ্ট লাগে রে ভাই, এটা লাগে তো কষ্ট করলাম আমরা। ওইটা কিছু করতে পারলাম না। আচ্ছা, কিতা করবা? আমরা ভোট তো আমরা দিছি রে ভাই, আমরা যতটুকু করার আমরা আমরা করছি। খুব কষ্ট লাগে। ও হিসাবর, ফাটা ভাইর ভোট, আমার ভোট, আতিকর ভোট আর তোর ভোট, ও চাইরটা ভোট। আয়। কিতা বে, কিতা বে, দেখ বে, তাই না, নে বে, রেজাল্ট তো দিলাইলো বে, কে পাস করলো? কে কে পাস করলো বে? পাস করলাম রে বে, না মোবাইল, মোবাইল, ফোনে দে, টেলিফোন মারতে নি, টেলিফোন করতে নি। তুমি না আমি দিলাম, ওগু দে মার, মারবে, দেখবে, আয় না কেনে বে। বে, দেখবে, ফোন লাগাবে, টেলিফোন করবে, যাইতে পাই রে বা। কে দেখবে? ফোনও ধরের না, অখন কুকাইচ্ছা দের খালি। রেজাল্ট আয় না কেনে বে, পাস করমু, পাস করমু, সুজিবুরে, টেনশন নিও না, পাস করমু। দেখি, সুজিবুরে পাস করিল নি, দেখি। না বা, টেকা কালকে তো পাইছি 1 লাখ টেকা। এখন তো ওই, এ টেকা লগে আছে নি বে, ব্যাগ আছে নি? না, অখন তো শেষ, শেষ নি বে? ডালিয়া দিলাইছি, ডালিয়া। ইয়া রসুল, সব শেষ করি লিছো। আল্লাহ জানেন। ফুলমইতে তো কইয়া গেছে দিব না নি। ওই, ওই, বে, দিব। কেউ তো কইছে, অকলকে তো কইছে। আমার সন্দেহ করে রে, তোর বাপ দিয়ে ভোট দেন নি রে, আমি আমার বউরে বিশ্বাস করি না। কিতা বে, খবর কিতা বে? কিতা বে, কিতা খবর কিতা? আজারি। খবর ভালা নায় ভাই। কিতা অইবে? কিতা অইছে? ও দেউকা। মাত্র চাইরটা ভোট পাইছি। মাত্র চাইরটা ভোট? ইয়া ভাইসাব, তে তো ভাবিরও ভোট পাইছি না আমরা, আমরা চাইরজনর ভোট চাইরটা পাইছি। ইতা কিতা কইবে আজারি? ইয়া রসুল, আমার এর লাগি ও বেটির আগে সন্দেহ বাজছিল রে বা, আমি আগেও বুঝছিলাম ও আমার ঘরর বেটি, আমারে ভোট দিছে না রে, আমার সন্দেহ করছে। ভাইসাব, ভাবিয়ে কিন্তু আমরার লগে বেইমানি করছইন, তুমার লগে করছইন, আমরার লগে করছইন, কিন্তু আমরা তিনোটা মানষে যেলা কইছলাম ওলা আছি, আমরা কিন্তু বেইমানি করছি না ভাইসাব। তুমরা বেইমানি করছো, আমি কইছি নি বে, আমার ঘরর বেটি আমার লগে বেইমানি করছে রে, তুমি ও বেটি ছাড়ি দিমু। আতিক গিয়া ঘরর বেটি আমার বউরে চাই যাইও কিতা যা, না তুই চাল। আমি ছাড়মু কিলা, তুমি তুমার বউ আমি ছাড়া লাগবো। ওই, ওই, গিয়া আমি ছাড়ি দিমু, ওই বেটি রাখতাম না, বেটি দেশত দিবে, মানে করি দিছে। আমি কোর্টো ফোন লাগাইমু, অখন ছাড়িতাম ওই, ওই, ভোট, ভোট দিছে না, দেখ, নি রে, অনে কিতা করতাম। তিন কথা কইলি ভাই তুমি। ওই, ওই, কইতি মু, আমি যে বেল মারলাম রে, অনে কিতা করতে। আচ্ছা ভাইসাব, এখন শান্তি অউক, কিতা করবা, আর কিচ্ছু করার নাই, যেটা অইবার তো অইগেছে। আর যে তাইন গিয়া যেনে আপনার বউরে ছাড়িলতা, তাইন কিতা বিয়া করছইন নি? না, বিয়া করছইন আপনে। ওই আমি বিয়া করছি। যেটা অইবার তো অইগেছে, বাদ দিলাই ভাই সাবজেক্ট। এখন তাইন যদি একটা ভোট দিতা, তে তো পাঁচটা ভোটে তো আর পাস অইলা না নি। না, না, পাস করলাম না নে। জুর ভাই তো 600-700 ভোট পাইয়া পাস করছইন। ওই, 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 ওই। বুঝছইন নি? এখন বাড়িত যাউক্কা, গিয়া রিল্যাক্স করউক্কা, আমারও মাথা বেদনা করে, আমি যাইরাম গিয়া এখন। সারাটা দিন ধরি খুব কষ্ট করছি ভাইসাব। আচ্ছা, তে তুই থাকি, থাকি রে বা, থাকি। আচ্ছা, ওকে, আর চিন্তা থাকি, ঔষধ খা। আচ্ছা, তুই যা। ওকে, আল্লাহ হাফেজ। এই, ও জয় বে, আজারি ওকে বেইমানি করলো নি বে? না বা, না, না। এ? হে আমার সামনে ভোট দিছে, আমি দেখছি। দিছে নি বে? ভোট দিছে। আমার তো জানার মাঝে শান্তি পাইরাম না, কিতা করতাম? বইতাম নি না, বইতাম। এ? ওই তো, ওই তো, মেহেন্দি ভাই, তুমারে পাইও না। ভাই, আইলাম তুমার গেছে, তুমি তো অশান্তি কররায়। এ? কুনুকা পাস ফেল আল্লার আতো। যার কারণে তুমি এই যে পরিস্থিতি, তুমি মনো করছো আইয়া হুনছো যে এক চাইরটা ভোট, এক চাইরটাও ভোট অউক, ইখান তো বুঝছেও না। অহংকার নাই ভাই, অহংকার করা যাইতো নায়। সুজিবুর, এ আমি ছোটকাল থাকি দেখরাম, এই এলাকার মানুষে ছোটকাল থাকি সেবা করে, মানুষর সহযোগিতায়, মানুষর বিপদে আপদে হে সবসময় পাশে আছে। ভাই হুনো, ও তো বিদেশ থাকি আইয়া হুট করি খাড়া অইগেলা মেম্বারিত, মানুষর ভালোবাসার দরকার আছে। ই সুজিয়ে মানুষরে ভালোবাসিয়া মানুষে তারে ভালোবাসছে। ওই এ মেহেন্দি ভাই, কইছো কথা খারাপ কইছো না। নিজর ভুল যখন নিজে বুঝছো ভাই, এক কাজ করো, তার লগে মিলো, এগু ছোট ভাই। মেম্বারি তুমি করবায়, হে করবো, আর নাইলে হে তোমারে দিলাইতো পারে। তুমি তার লগে মিলো, ছোট ভাই। লগে মিলতাম না নি বে? মিলো, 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 ভাই। মিলো। হুনো, মনো করো মেম্বার আমি না, মেম্বার তুমি। জনগণে আমারে মায়া করিলিছে, বুঝছো নি? আসলে তোমারে চিনছে না ফাটা ভাই। হুট করি বিদেশ তনে আইয়া তুমি খাড়া অইছো। ওই আমি তো বহুত দিন আইছি বিদেশ। বহুত দিন আইছো, এর লাগি। আগে মিলি যাই দিও ভাই। মেম্বারি তুমিও করবায়, তোমারে দিলাইমু ভাই। আগে তুমি মানষর ভালোবাসা পাওয়ার চিন্তা করো, মানষর গেছে পরিচিত এখন মানুষ অও। বুঝছো নি? অখন কও তুমি কুনটা? এখন তো আমি অনে বুঝছি, আমি তো আখতা ধরি যে বিদেশ তনে আইছলাম, বহুত দিন তো বহুত দেশ মারি আইছি না নি বে, কত দেশ অকল মারছি। ও বহুত দিনে তো বিদেশ তনে আইছি, এর লাগি এলাকার মানুষে আমারে চিনছে না, বুঝছো নি? আর কয়েকজনও খালি কইতো, "এক চাইরটা ভোট, এক চাইরটা ভোট।" অত চাইরটাও দিছে। তে ও মনে কয় আমরা যে চাইর গুয়ে আটি খালি, আর ক্যানভাস করি মনে কয় ও আমরা চাইর গুর এক চাইরটা ভোট কইছে, নায় নি? হয়, হয়। দুই চাইরটা কইলে তো আটটা অই যাইবো। ভাবিয়েও যদি ঘরো কইছলা, এক চাইরটা ওই ভোট। আমার বউয়েও কইতো এক চাইরটা ভোট। ও চাইরটা ঘরর বউয়েও তোমারে ভালোবাসে না, বুঝছো নি এখন? ও, মেন্দি ভাই, ফাটা ভাই। আসলে আমার ফাটা ভাইরে দুষিয়া লাভ নাই। কিন্তু আমরা তো খালি ফাটা ভাইরে দুষরাম। আসলে ফাটা ভাইরে খালি আপনে আমি দুষলে তো অইতো নায়। ফাটা ভাই তো মেম্বারিত খাড়া অইছে। আপনে তুকাইয়া দেখউক্কা কত ক্যান্ডিডেট অকলে চেয়ারম্যান, এমপি অকলে আইবার আখতা বিদেশ তনে আইয়া। আইয়া খেলাইলাই না, ঠিক আছে। তো যাই হোক, না বুঝিয়া, না বুঝিয়া। আমরা চেষ্টাও করি বুঝিয়া করতাম, বুঝছইন নি? আপনে জনগণরে কুনতা কউক্কা, আমরা ও, তে ঠিক আছে, আমি ওখানো কইতাম আছলাম, আমি ওয়ার্ডর মানুষরে জানাইয়া দেই জন্য আমি যে ভুল করছি। আমার তো ইটা ভুল অইছে, আমি আখতা ধরি আইয়া, আখতা ধরি আইয়া ইলেকশন করছি। আপনারারে কইরাম, আপনারা আমার লাখান ইলা ভুল করইন না যে আমি ভুল করছি, বুঝছইন নি? আর ও যে কয় খালি এক চাইরটা ভোট, এক চাইরটা ভোট, ও চাইর ভোট দিছে, ও দুই চাইরটা আর কয় না, ও এক চাইরটা ভোট দিছে আমারে। আপনারা ভুল করইন না যে আমি ভুল করছি।